హాయ్ ఫ్రెండ్స్, ఈరోజు మనం అక్షిత కిచెన్లో చికెన్ కర్రీ చేసుకోబోతున్నాం. చికెన్ కర్రీకి కావాల్సిన ఇంగ్రీడియంట్స్: చికెన్, పెరుగు, ఉప్పు, కారం, పసుపు, ఆనియన్స్, పచ్చిమిర్చి, అల్లం పేస్ట్, పుదీనా, ధనియాల పొడి, గరం మసాలా, కొబ్బరి గసాలు మిక్సీ చేసుకోవాలి. ఆనియన్స్ కూడా మిక్సీ చేసుకోవాలి. ప్యాన్లో ఆయిల్ పోసుకోవాలి. ఇప్పుడు గరం మసాలా వేసుకోవాలి. ఆనియన్స్, గరం మసాలా పేస్ట్ వేసుకోవాలి, కలుపుకోవాలి. ఇప్పుడు పచ్చిమిర్చి వేసుకోవాలి, కలుపుకోవాలి. ఇప్పుడు అల్లం పేస్ట్ వేసుకోవాలి. ఇప్పుడు పుదీనా వేసుకోవాలి. ఇప్పుడు పసుపు వేసుకోవాలి. ఇప్పుడు ఉప్పు వేసుకోవాలి. ఒక 2-3 మినిట్స్ బాగా ఫ్రై అవ్వాలి. ఇప్పుడు చికెన్ వేసుకోవాలి. ఇప్పుడు 2 స్పూన్స్ కారం వేసుకోవాలి. ఇప్పుడు 2 స్పూన్స్ పెరుగు వేసుకోవాలి. ఒక 5 మినిట్స్ బాగా ఫ్రై అవ్వాలి. ఇప్పుడు ఇది ఫ్రై అయిన తర్వాత గ్లాస్ వాటర్ పోసుకోవాలి. ఒక 5 మినిట్స్ బాగా బాయిల్డ్ చేసుకోవాలి. మీరు వేసుకొని గ్యాస్ ఆఫ్ చేస్తే మన చికెన్ కర్రీ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అక్షిత కిచెన్ని సబ్స్క్రైబ్ చేసుకోండి.